নাচ আর গান অতা যুদি দেখি আখতা ঘুম আইলো আর আল্লার হাওলা, খাংলা খাইত বাইন কুইত। হজরত এড়াইলুদ্দিন হুতিছইন এড়াইয়া। কুন অবস্থাত তান মউত অইবো, ই বাজুত নাই। আমি নবীর দেওয়ানা মৌলানা আলী আহমদ না আইলে আমি পাকাও গো ছেড়িলিমু। যাওয়াউ লাগবো। বিয়ানে মাতাইলা, কিতা খবর, কিলা কিতা? বুলে, না, ইতা কুনতা মনো রইছে না, অইলে একবার টান রে ভাই আজরাইলি। অইটা ওয়াজ হুনছইন তাইন। ইনু হুতিছি, ইনু মশার এগু করে দি আমি খেয়াল করছি না, খালি ঘুম আয়, মশা এগে আইয়া কয়, "কু।" হা, খোদার কসম ঘুমাইছি না। আর পর্দার আড়ালে থাকা অবস্থান কররা আমার মা ও বইন অকল, আসসালামু আলাইকুম কইয়া ওয়াজ আরম্ভ করইন। আর যেরায় পর্দা উর্দা নাই, ইরি ইরি বিন্নাস, তিরি তিরি গাছ, এরারে তো ছাড়ি দিলা, ছাড়ি দিলা না? আপনে কিছু মাতিবা? এরারে হামেশা ছাড়ি দেইন, এরা আসলে বুঝইন না। এরা বুঝলে বাড়িতে কি তারা খলে খলে কাগজ দিলো অনে বুলে, আমরা বেপর্দায় চললাম করি, আমরারে ওয়াজ থাকি ছাড়ি দিলা এখানে। কিছু আপনারা ওয়াজও আমরারে শেয়ার করলে তো হয়তো আল্লাহ তাআলায় পর্দার সব তৌফিক দিলো অনে। এর লাগি সারা তো আর পর্দানিশি নায়। অউ পর্দানিশি আর বেপর্দায় যেরা সারারে লইয়া অখান কইয়ার, সালাম আগে করিলাইছি, আল্লাহ তাআলায় যা আলোচনা করছইন আলিম অকলে আগে আর যা এখন অইবো, আল্লায় এর থাকি বেশি আমারে সহ আমলর তৌফিক দান করউক্কা, হৃদয় থাকি আপনারা অন্তরর অন্তঃস্থল থাকি কউক্কা, আল্লাহুম্মা। পুরা কষ্ট করিলাউক্কা আপনারা, একে অইন্যর উপরে উঠি যাউক্কা, কেউ কয় উপরে উঠলে কেনে? তে আমি আছি, বাদ বাকি দেখা যাইবো ঠান্ডার দিন, মানে অলা চাপিয়া বউক্কা আর কি। আর অতা স্ক্রিন সাইডর অতা উঠাইলাও। পারিও না, ইতা মানষর পয়সা দি আনছইন। পেট রোগেতে আঞ্জন মাঞ্জন, পিঠি রোগেতে টান। ওরে হুলকুম রোগে মারইন জিকির। দুবাই মুসলমানরে আল্লাহ দিবাই বেফারির নাও সাজে। বেফার করিয়া লও। আমার ভাই অকল, সময় থাকতে সময় অতাত গুরুত্ব দেও। অউ তো অউ বেমারে আমারে খাইলো। এশকে আল্লাহ, এশকে রসুলো উঠি উঠিয়া বুধু পাই না। যাইগি চিড়ুল্লি তার বাদে ক্ষতি করে। বালা করি দেখইন জানি আমি খালি চিল্লাই। অউ যে যেরা গেছইন আমার লগে মুলাকাতো বাড়িত, আমি খালি হরো। মানে মাত কথা অলা এখন আমার অধৈর্য অইছে, মানে মাত কথা হুনতাম। ইনু তো হজরতে শেষ করিলাইছইন আমারে, বাড়ি থাকি কইছি বুলে মাইক থাকি দূরই দিও আমারে, যেহেতু আমার ট্রেইনো ঘুম অয় না। অউ তাইন তান এক মিজাজ হিসাবে নিয়া দিছইন, হিনু আরো বেশি আওয়াজ যায়। যেনু হুতিছি, ইনু মশার এগু করে দি আমি খেয়াল করছি না, খালি ঘুম আয়, মশা এগে আইয়া কয়, "কু।" হা, খোদার কসম ঘুমাইছি না, ঘুম অইছে না। সালেহ আহমদ আমার লগে সারাদিন আছিল, অউ ফুয়াটার তারার বাড়িত। তারেও আর ডাকিছি না, আর কেউ নাই, আর বাড়ির মালিক আইছইন ওয়াজো আমারে কইয়া। কিন্তু ইনু যে মাথার উপরে অইছে, পীর সাবে যে ভাতর তলে মাছ, কিসা এগু আছে নানি? অউ আর দইও ডিস্টার্ব, ইবায় মাইকর ডিস্টার্ব, থুড়া ঘুম আয়, উজাগরি মানুষ তো। আর হিবায় মশার কেনকেনে শেষ কারবার। আল্লার হাওলা, 80 বছরর বেটাও লাঠি লইয়া কিতা অইছে বুলে, "দূর বেটি, হুনছত নানি? 2 লিটার কেরেস তেল মাগনা, 3টার সময় রওয়ানা।" আর পর্দার আড়ালে থাকা অবস্থান কররা আমার মা ও বইন অকল, আসসালামু আলাইকুম কইয়া ওয়াজ আরম্ভ করইন। আর যেরায় পর্দা উর্দা নাই, ইরি ইরি বিন্নাস, তিরি তিরি গাছ, এরারে তো ছাড়ি দিলা, ছাড়ি দিলা না? আপনে কিছু মাতিবা? এরারে হামেশা ছাড়ি দেইন, এরা আসলে বুঝইন না। এরা বুঝলে বাড়িতে কি তারা খলে খলে কাগজ দিলো অনে বুলে, আমরা বেপর্দায় চললাম করি, আমরারে ওয়াজ থাকি ছাড়ি দিলা এখানে। কিছু আপনারা ওয়াজও আমরারে শেয়ার করলে তো হয়তো আল্লাহ তাআলায় পর্দার সব তৌফিক দিলো অনে। এর লাগি সারা তো আর পর্দানিশি নায়। অউ পর্দানিশি আর বেপর্দায় যেরা সারারে লইয়া অখান কইয়ার, সালাম আগে করিলাইছি, আল্লাহ তাআলায় যা আলোচনা করছইন আলিম অকলে আগে আর যা এখন অইবো, আল্লায় এর থাকি বেশি আমারে সহ আমলর তৌফিক দান করউক্কা, হৃদয় থাকি আপনারা অন্তরর অন্তঃস্থল থাকি কউক্কা, আল্লাহুম্মা। আপনারা একে অইন্যর উপরে উঠি যাউক্কা, কেউ কয় উপরে উঠলে কেনে? তে আমি আছি, বাদ বাকি দেখা যাইবো ঠান্ডার দিন। মানে অলা চাপিয়া বউক্কা আর কি। আর অতা স্ক্রিন সাইডর অতা উঠাইলাও। পারিও না, ইতা মানষর পয়সা দি আনছইন। মানুষ তো জাগা দেওয়া বড় মুশকিল অয়। মানুষ আরো আইতরা, আরো আইবা। যাই হোক, একে অইন্যরে একরামুল মুসলিমিন করউক্কা আর জাগা দেউক্কা বুলে, না, ইগু আইছে রাতাবাড়ির, ইগে একদিন আমারে একটা কইছিল, ইতার জাগা দিতাম নায়। ইতা করিও না রে বা, আমরার মেহমান যারা লাগে লোকেল মানুষ উঠি যাও। অলা করো, লোকেল মানষে যুদি দেখো যে বাইরা মানুষ যারা আইছইন, লাগে আপনে উবাই যাউক্কা, তারে জাগা দেউক্কা, অগু অইলে একরামে মুসলিম। আর ওয়াজ সুন্দর অইবো। মাতিবা না, মাতার কথা কইছি না আমি। চাপি দেউক্কা, আপনারা যত পারইন চাপউক্কা, অইটা জাগার পারা। টাইট প্যান্ট যেরায় ফিনছো, টাইট প্যান্ট, এরায় পারতায় উঠতে না, জাগাত থাকো। আর বাদ বাকি যারা হুশ উশ দিলাম, কিছু আউকো। একটা আওয়াজ নাই, এক দুই তিন জনে কু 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 করছে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। বালা আছইন নি সারা? দুনিয়ার মামলা ভাই, আমরা দুনিয়াত থাকমু আর আল্লাহ তাআলায় জন্নতও রাখবা, যদি আল্লাহরে রাজি করি দিতাম পারি। এক কাম করউক্কা, অউ ওয়াজ আরম্ভ অইবার আগে থুড়া থুড়া কষ্ট করিলাউক্কা আপনারা, একে অইন্যর উপরে উঠি যাউক্কা, কেউ কয় উপরে উঠলে কেনে? তে আমি আছি, বাদ বাকি দেখা যাইবো ঠান্ডার দিন, মানে অলা চাপিয়া বউক্কা আর কি। আর অতা স্ক্রিন সাইডর অতা উঠাইলাও, পারিও না, ইতা মানুষর পয়সা দিয়া আনছইন। মানুষ তো জাগা দেওয়া বড় মুশকিল, মানুষ আরো আইতরা, আরো আইবা। যাই হোক, একে অইন্যরে একরামুল মুসলিমিন করউক্কা আর জাগা দেউক্কা বুলে, না, ইগু আইছে রাতাবাড়ির, ইগে একদিন আমারে একটা কইছিল, ইতার জাগা দিতাম নায়। ইতা করিও না রে বা, আমরার মেহমান যারা লাগে লোকেল মানুষ উঠি যাও। অলা করো, লোকেল মানুষে যদি দেখো যে বাইরা মানুষ যারা আইছইন, লাগে আপনে উবাই যাউক্কা, তারে জাগা দেউক্কা, অগু অইলে একরামে মুসলিম। আর ওয়াজ সুন্দর অইবো। মাতিবা না, মাতার কথা কইছি না আমি। চাপি যাউক্কা, আপনারা যত পারইন চাপউক্কা, অইটা জাগার পারা। টাইট প্যান্ট যারায় ফিনছো, টাইট প্যান্ট, এরায় পারতায় উঠতে না, জাগাত থাকো। আর বাদ বাকি যারায় হুশ উশ দিলাম, কিছু আউকো। الله على سيدنا ومولانا محمد وعلى آله. اللهم صل على محمد وعلى آل. জুরে সুরে মহব্বতর সাথে, اللهم صل على وعلى آل سيدنا. ধন্য যে জন পড়ে দুরুদ, আল্লাহ প্রিয় নবীজির নাম। ধন্য যে জন পড়ে দুরুদ, প্রিয় নবীর নাম। দুজাহানে পুরে তাহার সকল মনস্কাম। ও মন অশ্রু জলে ভেসে ভেসে মদিনাতে চল। সবে সাল্লি আলা মুহাম্মাদিন, বল সকলে বল, আল্লাহুম্মা সাল্লি ওয়া আলা আলি সাইয়্যিদিনা। এমনই চাদর পেল শির তুলো ইয়া নবী, সব গুলামের গাফলতি আজ ভাঙ্গো ইয়া নবী। আর কত জিল্লতি সইতাম ইয়া রাসূলুল্লাহ, এতিম উম্মতের পানে ফিরে চাও ইয়া হাবিবাল্লাহ। মুটে বখিলি করিও না, মহব্বতর সাথে লা ইলাহা, জুরে সুরে, জুরে সুরে লা ইলাহা। ইনকিলাবের অস্ত্র মুদের লা ইলাহা ইল্লাল্লাহ। এই কলিমায় প্রথম বল, এই কলিমায় শেষ সম্বল। ভাই, ওই কলিমায় প্রথম বল, ওই কলিমায় শেষ সম্বল। যাইবে যেতায় গড়িবে সেতায় বিপ্লবেরি লাল কিল্লা। ওই যাইবে যেতা গড়িবে সেতায় বিপ্লবেরি লাল কিল্লা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। পড়ে ফেটে পড়নি না দে, চল ছুটে চল জিহাদে। ও ভাই, পড় ফেটে পড়নি না দে, চল ছুটে চল জিহাদে। জীবন নেব, জীবন দেব, জীবন নেব, জীবন দেব, ভরসা মোদের এক আল্লাহ। লা ইলা, জোর, জোর, জোর। লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। শ্রদ্ধেয় আজকের এই মোবারক দিনী মাহফিলর সভাপতি সাহাব, হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, তালাবায়ে আজিজ, জাতির ভবিষ্যৎ, খাড়ারি বিবনে নাও ঘুরে ঘাটে ঘাটে হিরো হুন্দা নওজোয়ান অকল, এশকে দুলুল্লাহ, আল্লাহ তাবারাকা ওয়া তাআলার বাংলাদেশর গালো তিল আলা এক হজরত দেখছইন আপনারা, তাইন আমার খরে পড়ি গেছলা, তাইন বুলে প্রিন্সিপাল। দুলুল্লাহ ওগু জানইন না। এটা বড় কঠিন এক শব্দ। দুলিলে বন্ধু, এমাদুদ্দিন সাব যদি অনো থাকতা তে হুনলায় অনে, মজা লাগলো অনে। বড় ফলো করি তানে, আর বিশেষ করি এ এলাকার আমার এনাম সাবরে, এনামুদ্দিন সাবে অত ওয়াজ করছইন, খুব ফলো করি আমি। ও তাইন এক প্রিন্সিপাল অইয়া, বাংলার মানুষ অইয়া, বাংলা দুলিলে শব্দ ওগুর একজন কয়, আলী আহমদে ইতা যে কয় দুলুল্লাহ, ইতা ভুয়া। আমি মেজর টিল্লা এক জাগাত ওদিন, যেদিন তাইন কইছইন, ওদিন কইলাম, "তুমার কপাল।" দিছলাম জবাব, আর এ থাকি আর অইন্য কিচ্ছু কইছি না। আল্লামা শীতালং শাহ রহমতুল্লাহ আলাই বারোঠাকুরিত তান মজার হফারো, তাইন বাক্কা বাংলা এশকে আল্লাহ, এশকে রসুল এখান রচিছইন, বাংলা বই এখান তাল দাস্তানে শীতালঙ্গি। অনো অনেক নাতে রসুল অকল আনছইন বাংলা ভাষায়। অনো কইতরা, "দুলিলে বন্ধুরে পাইবায়, আছইন বন্ধু শ্রীপুর।" বন্ধু মানে আল্লাহ। দুলা বাংলা শব্দ, দুলিলে তালাশ করা। আমি আচরিত গেলাম, বাংলার একজন প্রিন্সিপাল অইয়া আর বাংলা সারা, হিনু তো সারা সাবজেক্টও বাংলা, তাইন কইন দুলা দাঁড়া ইতা কিতা। যাই হোক, আমরা আসলে সারা মানুষও এশকে দুলুল্লাহ, আল্লাহর কারণে আমরা তালাশো আছি, চেষ্টাত আছি। আল্লায় আমরারে এই দুনিয়াত ওয়াদা করছইন, তাইন হাশরর দিন আমরারে দেখা দিবা। আর আমরার আত্মা, আত্মা, নয়ন, হৃদয় সারা ঠান্ডা অইবো। এর আগে ঠান্ডা পুরা অইতো নায়, শান্তি অইবো অউ দিন, যেদিন আল্লাহর জাতরে কুদরতর আমরার, আল্লাহ তাআলায় আমরার চউখ দি স্বয়ং আল্লায় তান কুদরতরে দেখা দিবা। আল্লাহ তাবারাকা ওয়া তাআলারে দেখার বাদে আমরার হৃদয়, আমরার প্রাণ ঠান্ডা অইবো। অউ অতার লাগি অউ দিনি মহফিল আর টুপি উপি ফিন্দিয়া, সুবহানাল্লাহ, আলহামদুলিল্লাহ, আত তুলউক্কা, অউ যেতা করাইর মেসাব অকলে, অউ যেন খালি কইন আত তুলি কউক্কা কতজন আছইন, আমরা মনে করি ইগু একটা পরম্পরা মনে কয়। অউ আত অখান তুলার বাদে দুইওখান আত এন্ট্রি অইযায় মালায়ে আলার মধ্যে, আল্লাহ যেন বনন। সুবহানাল্লাহ নাই? শাবাশ, ওয়াজ আইজ করি এখানে চেষ্টা করি দিবে। এই যে দুলুল্লাহ অকল বইছো, আমি যে বাউক দেখো। না, না, ওয়াজর গড় গঠন হুন্দা বুঝাই রে নি। আমি কইয়ার, ওলা উপরেদি আত তুললে মেসাব অকলে মাঝে মাঝে হকল মেসাব অকলে কইন না নি, কও চাইন আইজ থাকি ওলা করমু ওলা। ফিলিস্তিনর পক্ষত কে কে আছো বুলে আমরা সারা আছি। অউ গিয়া লড়াই করিয়া, হিনু মাল জান দি লড়াই করি যে সওয়াব অইতো আছিল, যাইতাম তো পারতাম নায়। আত তুলিয়া বুলে আমরা হামাসর পক্ষত আছি মজলুম অকলর। অউ যে আত তুলবায়, মালায়ে আলাত নাম এন্ট্রি অইযায় যে আমার বন্দা অকল ন্যায়র পক্ষত আছইন, সুবহানাল্লাহ। লড়াই করিয়া যে সওয়াব অনো বইয়াও, বুঝছইন না নি? আটিয়া 12 আর বইয়া 13 যে কইন, অউ অইলো গি 13। 12 আল্লারে বেরো। আর যদি মারতে পারো 13, তে পাইবায় আরো। ওটা মাতি না নি আমি ওয়াজো? তবে পয়লা মাত অইলো আমি সভাপতি সম্বোধন করিয়া উলামায়ে কেরাম অকল সারা কইলাইছি। আর পর্দানিশি মা বইন অকল যেরা পর্দায় থাকইন এবং বেপর্দায়ও কিছু থাকইন দুই চাইরজন। থাকইন না নি? তে প্রায় মেসাব অকলে 80 বা কম, প্রায় মেসাব অকলে সম্বোধন করতে দেখইন না নি, লাস্টে কইন, আর পর্দার আড়ালে থাকা অবস্থান কররা আমার মা ও বইন অকল, আসসালামু আলাইকুম কইয়া ওয়াজ আরম্ভ করইন। আর যেরায় পর্দা উর্দা নাই, ইরি ইরি বিন্যাস, থিরি থিরি গাছ, এরারে তো ছাড়ি দিলা, ছাড়ি দিলা না? আপনে কিছু মাতিবা? এরারে হামেশা ছাড়ি দেইন, এরা আসলে বুঝইন না। এরা বুঝলে বাড়ি থাকি তারা খলে খলে কাগজ দিলো অনে বুলে, আমরা বেপর্দায় চললাম করি, আমরারে ওয়াজ থাকি ছাড়ি দিলা এখানে। কিছু আপনারা ওয়াজও আমরারে শেয়ার করলে তো হয়তো আল্লাহ তাআলায় পর্দার সব তৌফিক দিলো অনে। এর লাগি সারা তো আর পর্দানিশি নায়। অউ পর্দানিশি আর বেপর্দায় যেরা সারারে লইয়া অখান কইয়ার, সালাম আগে করিলাইছি, আল্লাহ তাআলায় যা আলোচনা করছইন আলিম অকলে আগে আর যা এখন অইবো, আল্লায় এর থাকি বেশি আমারে সহ আমলর তৌফিক দান করউক্কা, হৃদয় থাকি আপনারা অন্তরর অন্তঃস্থল থাকি কউক্কা, আল্লাহুম্মা আমিন। আল্লাহ, আমরা তো তুমারে দেখছি না, আমরা জাতে কি জাত? দেশোয়ালি নি? কি জাত? বাঙালি নায়? কসম খোদার, এক ফাড়া লাভ যুদি দেখইন না, এক কদমও আগে দিয়া যাইন না। সারা লাভর লগে নগদ। জাতে বাঙালি তো। যুদি দেখইন লাভ, তে লাগে খেরেস্তে লুও। যুদি এলান অইযায় বুলে, আইজ রাতাবাড়িত বানিপুর স্টেশনো ডিলারে খেরেস্তেল 2 লিটার করি মাগনা দিবা অইলে রাইত যাওয়া লাগবো 3টাত। দেখবায় কিয়ামতি কীর্তন, খাংলা খাইত বাইন কুচ্ছুত। শুরু অইগেছে। 80 বছরর বেটাও লাঠি লইয়া, কিতা অইছে বুলে, "দূর বেটি, হুনছত না নি? 2 লিটার খেরেস্তেল মাগনা, 3টার সময় রওয়ানা।" আর আল্লাহ দি পয়লা আসমানো আইয়া কইতরা, "হাল মিন সাইলিন উতিহি।" রব্বে কাবার কসম রে ভাই অকল, অউ প্রত্যেকটা দিন দুনিয়া যতদিন কায়েম রইবো, অউ পয়লা আসমান, অউ যেখান আসমান আমরা দেখি, অনো আল্লাহ স্বয়ং লামিয়া আইন, আইয়া গুনাগার অকলরে টার্গেট করিয়া, সম্বোধন করিয়া, গুনাগার অকলর লাগি ডাকইন আর কইন, "ও গুনা করনেওয়ালা অকল, গুনাত ডুবিয়া হাবুডুবু খাইতরায়, আমি তুমাতানর মাবুদ রব্বুল আলামিন অনো আইছি, আমি ডাকিয়ার উঠো, ই টাইমে উঠো, উঠিয়া থুড়া সামান্য কান্দা কুটা করো, আমি তুমারে মাফ করি দিবার লাগি আইছি।" পয়লা দুনিয়ার আসমানর মধ্যে। সুবহানাল্লাহ, আল্লাহ, আল্লাহ, کیا مزیدار نام ہے، اللہ اللہ عاشقوں کا کام ہے۔ আল্লাহ আল্লাহ নামটি সুন্দর। ও ভাই আমার, আল্লাহ আল্লাহ নামটি সুন্দর, জগৎ জুড়ালে আমায় নেও না নবীর দেশ। সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। کیا نام محمد پیارا نبی، جس نام سے ہم نے کام لیا۔ বড় মহব্বতর সাথে কউক্কা সুবহানাল্লাহ। আমার পিন্ডালর ডাইনে বাউয়ে, সামনে পিছনে, স্টেজ তো আর বাড়িত আওয়াজ যতটুক যার, সারারে আমি এখান কথা আধা মিনিটে কইতাম। আমার আল্লায় জানইন, গত কাইলকে ইলা সময় আমারে লইয়া আমার মামা আব্দুর রাজ্জাক, বাম্পু বানায় ইরশাদ, আর সুপারি মাহমুদ, ইতা আমার বন্ধু অকল, ডাক্তার আব্দুল কাদির সাব, এরায় আমারে পুরা বাধা দিছইন আমার অবস্থা দেখিয়া। আলিম অকলে তো উঠিয়া ইয়ারক বুলে একটা কিতা অইগেছে, প্রবাদ বাক্য যে আমি ওলা হলা হলা। আমি নেটো দেখছি, এগে আরো করে কর। একজনে কইরা যে, "তুমার অত যদি অসুবিধা তে আইলায় কেনে?" বেটায় বেমারর কথাও কইতো না, আমি আসলে অসুস্থ মানুষ। আইজ 2 বছর আগে যেরায় দেখছইন, কিডনির পাথর, সারা শরীলো বেমার, অউ পর্যন্ত থাকক, আপনারার দোয়ায় আল্লায় আনি আজাইছইন। আমি মৌলানার গেছে টিকেট পাঠাইছি, আরো খানো পাঠাইছি যে আমি পারতাম না। অউ দেখউক্কা, এসি টিকেট করছি, B2-র 25 নম্বর টিকেট আছিল আমার, আইতাম না করি। আপনারার আর আমরার ভাইগ্য যারার মা বাড়িত আছইন, খাস করি মার কথা আগলাইয়া কইয়ার। বাপ তো আছইন, মার কথা যেহেতু নবীজিয়ে তিনবার মিম্বরো উঠিতে সময়, "ইয়া রাসূলুল্লাহি, কার খেদমত করতাম, কার খেদমত করতাম?" তিনবার মা কইছইন, 4 নম্বর বার কইছইন বাপ। মায় বুঝইন পুতের বেদন আর জানিবা কে, আর জানিবা মাবুদ আল্লাহ সৃষ্টি করছইন যে। সুবহানাল্লাহ বড় করি। অউ মায় ইজাজত দিছইন আর অউ তো যেলা ডাক্তরি এন্টিবায়োটিক দেওয়া লাগে, মা অকলে আছাইয়া দেইন না নি? আপনারার দোয়ায় আমার লগে ওষুধ, সারা ব্যাগ ওষুধে ভরা। আল্লায় আপনারা, আমি আর লম্বা কথা মাতিয়ার না, আল্লায় আনি আজাইছইন, আমি আইবার জুকা নায়, আইবার মতো নায়। আল্লায় আনছইন। তবে আগে যে আপনার এশকে দুরুল্লাহ খুব ধামাকা দিয়া ওয়াজ, আর খুব আওয়াজ ইতা নাই, আমার ভাই চাইলেও বুঝরা। আল্লায় যেলা তৌফিক দেইন ওলা করমু। এবলা আপনারারে অখান কইয়ার, যখন কইলাম, আরো বউত মাত রইছিল, আমার বেমারর বিষয়ে খালি আপনারারে ইতিমধ্যে 12-13টা ট্রিটমেন্ট করছি, হামো বদরুদ্দিন সাবর, তাইন নিজে আমারে ভিডিও কলো কইছইন, "রে বা, ইতা তুমার অবস্থা কিতা?" কইয়াও খুব জোর করি নিয়া পরীক্ষা করিয়া, না করলে মনে কয় বালা আছিল, ইবারও কুলাই লিলাম। পরীক্ষা করিয়া যেটা বেমার ধরা পড়ছে, দোয়া করবা বড়, আর্জেন্ট অপারেশন দুইটা করা লাগে। এখন বয়ান লম্বা অইতো না বাটি অইতো, কউক্কা চাই। অনো ওয়াজ করবায় কিলা? মজবুরি যে কইলাম, অর্থাৎ তুমি জাহান্নামও যাওগি, আমরার সময় দেও। ইখান আমার উপরে ছাড়ি দেউক্কা। আর আমি অখান কইতাম চাইয়ার, আমি যেলা আমার তনাইয়া যারে, যদি আইতাম না, তে তো সারারে তুলিয়া মুর্দা জিন্দা সারারে গাইলাইলা অনে। বুলে, "গতবারও বাটপারি করছে, ইবার ইগু কিগুরে দাওয়াত দিছো?" গতিকে অউ গাইল খাইতাম না করি, আমার হজরতে জানইন, ইমাম সাবে জানইন, আমি আইয়া আজিছি। আমার উপরে ছাড়ি দেউক্কা, আমি আশা করি আর কেউ বেজার অইতা নায়। শয়তান এগু আছে, ইগে কইবো, "দূর, ইতা একটা বাহানা লইয়া আইয়া বাড়া ছুটাইয়া যার।" ভাইয়াইন, আমার তনাইর উপরে মিছা মাতিলে আল্লাহ তাআলায় দেখরা। এরলাগি আমি আশা করমু আপনারা দোয়াও করবা এখন মুখে মুখে মনে মনে, আর আমার উপরে ছাড়ি দিবা বুলে, "হুজুর, যেলা আপনার তনাইয়ে যারে অলা করমু রে বা।" আর বেশ করি দোয়া করতা। আল্লাহ তাবারাকা ওয়া তাআলায় নবীজির উপরে দুরুদও পড়ি লইছি, জিকিরও করি লইছি। দুরুদ থাকি আরম্ভ অই যাউক গিয়া। দুরুদ পড়লে ক্ষতি অয় না লাভ অয়? বড় আস্তে কইলে, লাভ অয় না ক্ষতি অয়? ই যে জারি মারি কইলে লাভ অয়, লাভ কিতা জানো নি? লাভ যদি মাতাই, আমি নবীর দেওয়ানা, ঠিক আছে, আলহামদুলিল্লাহ, আলোচনাত আইবো। যদি অনু অউ বড়া মজলিসো যাইছো, আমি পিন্ডালো মাতাই বুলে, জনাজার নমাজো বা ঈদর নমাজো গিয়া পাইলা ইমাম সাব গেছইন গিয়া রুকুত, একটা কথা কইলাম, তকবির তিনটা তো দিলায় না, কিতা করতায়? মানুষ এক দুইজন বারনি মুশকিল অইযিবো। খালি আমরা ইয়া নবী অউ দেওয়ানা, যেগু কুনু সুন্নতও নায়, মুস্তাহাবি সুন্নত। কিন্তু কিগু জরুর, ওয়াজিব, ফরজর কাছাত। কুনু ঈদর মাঠো দেখছলায় নি কুনুখানো কুনু মানুষ ইমাম সাবে সালাম ফিরাইনির বাদে খাড়া অইতে কুনুদিন দেখছো নি? নমাজ মিস অয় না নি? বেজান এক রাকাত যায়গি। দুই রাকাত যায়, আরো সুন্দরে বই রয়। আচ্ছা, আমারে এখন কুনু দিন দেখছলায়, আমি দেখছি না, যে ঈদর ময়দানো মেসাবে সালাম ফিরাইছইন যে অউ বেটার এক রাকাত গেছেগি, হে খাড়া অইয়া বাকি নমাজ পুরা করতে, দেখছলায় নি? হে খাড়া বেঙ্গ অইতো নি জানে না, কান্দাই খাড়া অইতো। হরা উদলাইয়া বেআইন সুদুম। পেট রোগেতে আঞ্জন মাঞ্জন, পিঠি রোগেতে টান। ওরে হুলকুম রোগে মারো জিকির। দুবাই মুসলমান রে আল্লাহ, দিবাই বেফারির নাও সাজে। বেফার করিয়া লও। আমার ভাই অকল, সময় থাকতে সময় অতাত গুরুত্ব দেও। অউ তো অউ বেমারে আমারে খাইলো। এশকে আল্লাহ, এশকে রসুলো উঠি উঠিয়া বুধু পাই না। যাইগি চিড়ুল্লি, তার বাদে ক্ষতি করে। বালা করি দেখইন জানি আমি খালি চিল্লাই। অউ যে যেরা গেছইন আমার লগে মুলাকাতো বাড়িত, আমি খালি হরো। মানে মাত কথা অলা এখন আমার অধৈর্য অইছে, মানে মাত কথা হুনতাম। ইনু তো হজরতে শেষ করিলিছইন আমারে, বাড়ি থাকি কইছি বুলে মাইক থাকি দূরই দিও আমারে, যেহেতু আমার ট্রেইনো ঘুম অয় না। অউ তাইন তান এক মিজাজ হিসাবে নিয়া দিছইন, হিনু আরো বেশি আওয়াজ যায়। যেনু হুতিছি ইনু মশার এগু করে দি আমি খেয়াল করছি না, খালি ঘুম আয়, মশা এগে আইয়া কয়, "কু।" খোদার কসম ঘুমাইছি না, ঘুম অইছে না। সালে আহমদ আমার লগে সারাদিন আছিল, ফুয়াটার তারার বাড়িত। তারেও আর ডাকিছি না, আর কেউ নাই, আর বাড়ির মালিক আইছইন ওয়াজো আমারে কইয়া। কিন্তু ইনু যে মাথার উপরে অইছে, পীর সাবে যে ভাতর তলে মাছ, কিসা এগু আছে নানি? অউ আর দইও ডিস্টার্ব, ইবায় মাইকর ডিস্টার্ব, থুড়া ঘুম আয়, উজাগরি মানুষ তো। আর হিবায় মশার কেনকেনে শেষ কারবার। আল্লার হাওলা, আমি কিছু মাত মাতিমু যেটা আপনারা কিছু গুরুত্ব দেইন, আসইন কম, আর কান্দার ভাব জুড়ইন তে অতা ভিতরে গিয়া জাগা করবো নু। পেট রোগেতে এর লাগি টান দিছি, আপনারার মজা লাগবার লাগি নায়। থুড়া আমি এন্টিবায়োটিক দিমু, আল্লাহ তাআলার, আল্লার রসুলর আলিম অকলে প্রেসক্রিপশন করইন। আমরার বেমার ধরে, গুনা করতে করতে অনু বেমার অয়। আর অতা বেমার যায়গি ওয়াজর মজলিসো বইলে, অলা বেমার যায়, যেলা হুকনা জমিনো যদি আল্লায় রহমত দেইন মেঘ, তে জমিন যেলা জিন্দা অইয়া তাজা অয়, নরম অয়। আলিম অকলর মজলিসো বইয়া ওয়াজ হুনলে, ইনু স্টেজো মাততা পারতা নায় নেক্সট টাইম আর। আর মাতিবা না, খেয়াল করবা কেউ। মোবাইল সব সাইলেন্ট করইন, আমি মোবাইল সাইলেন্ট, আমি সাইলেন্ট ইতা বন্ধ করিলিছি। গতিকে আমার লাগি দরকার আছিল, আমার ওয়াজরে বিকৃত করইন। অউ যেরা বইছো, আমি আইজ আর আপনারারে বেজার করিয়ার না। আপনারা ওয়াজ দয়া করি অউ খালি মাঝখানোর দুই চাইর টুমা অখনে দিলা আর বাদ বাকি এরা কাটি দিলা, ইতা করবা না। আল্লাহ রসুলর দোয়া থাকি লাগাইয়া আরম্ভণি থাকি লাগি সারা দিবা তো মানষে পাইবো। আমি মৌলানা আলী আহমদে যদি চেষ্টা করতাম, তে চ্যানেল দুগু রাখতাম পারলাম অনে, মানুষর লগে রইলা অনে, আইবার লাগি পাগল, পয়সা করি অ্যাডভান্স দিয়া আমার লগে রইতা করি। জগতর মানষে অখান বুঝতা যে আমি আসলে লালচি নায়। আমার ওয়াজটারে আমি নেটো দিয়া কয়টা কামাইতাম, বিলকুলও আমি ইগুর পক্ষত নায়। আপনারা কামাউক্কা, খেদমত করউক্কা, লগে খেদমতর ঢং তামশা ইতা করবা না, বরাক ছাড়ি দিছি আর ছাড়ি দিমু। আল্লাহ তাআলা বেশি, বেশ বাড়ি গেছলা, গতিকে বাংলাদেশ গিয়া আজিছি আর জানি না কার ভাগ্যর কারণে পয়লা আইয়া আইজকে বরাকো আজিছি। পয়লা। বাংলাদেশ থাইয়ারি ইবায় হজো যাইতাম, মানুষ লইয়া প্রত্যেক বছর যাই, অউ বেমারর কারণে অপারেশন ডিক্লিয়ার অইগেছেগি। হাজি অকল পাঠাই দিছি, আর নেক্সট টাইম ডিসেম্বরো দেখা যাইবো আল্লার হাওলা।